사실 저는 이제 우리 환자분들한테 샐러드보다는 나물을 드시라고 저는 권합니다. 왜 그러냐면 이 몸이 찬 사람들이 많거든요. 우리 한국 사람들은. 그래서 이거를 샐러드 형태로 드시면 소화가 안 돼요. 그리고 위산을 너무 많이 분비하게 해요. 왜냐면 이것을 익혀야 되기 때문에. 그래서 저는 살짝 데쳐서 나물 형태로 무쳐서 드시는 것을 추천합니다. 대표적으로 제가 여러분들에게 추천할 나물은 취나물이에요. 곰치가 더 좋죠. 곰치나 취나물은 특히 어디에 좋냐면 호흡기 질환, 폐질환에 좋습니다. 감기, 독감, 코로나에 잘 걸리는 분들, 또 감기에 걸렸는데 오래 가고 또 오랫동안 기침을 하는 분들한테 이 곰치나 취나물이 굉장히 좋습니다. 그래서 이런 것들은 폐 기관지 기능을 좀 강화하고 보호하는 그런 효과가 있기 때문에 보통 어떻게 하냐면 데쳐서 나물 형태로 드시고 곰치로 김치도 담아서 드시기도 하고 볶아서 먹기도 하고 그런 것들을 다양하게 여러분들이 활용을 할 수 있을 것입니다.